హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ షిజు పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. టోటల్ 2 మేల్ పప్పీస్ అవైలబుల్ ఉన్నవి. పప్పీస్ యొక్క ఏజ్ అనేది 35 డేస్. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఓనర్ నేమ్ వచ్చేసి ప్రసాద్. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి ఈస్ట్ గోదావరి, ఆంధ్రప్రదేశ్. పప్పీస్ యొక్క ప్రైజ్ అనేది 12K అనగా 12,000. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.